హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? వెల్కమ్ టు లక్ష్మీ 999. సో చాలా రోజులైంది కదా నేను కర్రీ చేసి. ఈరోజు నేను కర్రీ చేసి పెడదాం అనుకుంటున్నాను. సో గోంగూర చికెన్ చాలా బాగుంటుంది. మీరు కూడా అలాగే చేసుకోండి. చాలా రోజుల నుంచి చాలామంది మీరు కర్రీస్ ఏమైనా చేసుకొని పెట్టుకోండి అవి ఇవి అంటున్నారు. సో ఈరోజు కర్రీ చేస్తున్నా, చూద్దాం ఎంతమంది చూస్తారు. సో గోంగూర చికెన్ చేస్తున్నాను. అది ఎలా చేశాను ఏంటో మీరు కూడా చూడండి, ఓకేనా? ఇదిగోండి ఉల్లిపాయలు ఒక 2 కట్ చేసుకున్నానండి, పెద్ద సైజు. ఇదిగోండి గోంగూర ఒక 10 రూపాయల గోంగూర అండి, ఒక 4 కట్టలు వచ్చింది. టమాటాలు ఒక 2, ఇది ఇంకా వాష్ చేసుకోలేదు. పచ్చిమిరపకాయలు ఒక 4-5. ఇదిగోండి కొత్తిమీర, పుదీనా. ఇదండి గరం మసాలాలు, చెక్క, మిరియాలు ఒక 10-15 మిరియాలు, యాలకులు ఒక 3, ఇదిగోండి పట్ట, దాల్చిన చెక్క, గసగసాలు కొంచెం ఒక స్పూన్నర అంత అండి. ఇదిగోండి ఇదిగోండి ఇది కాజు ఒక 100 అంటే లెక్క పెట్టుకొని ఒక 2 స్పూన్లు అంత అనుకోండి. ఇదిగోండి లవంగాలు ఒక 10-12, ఓకేనండి. ఇదిగోండి కుక్కర్ పెట్టుకొని ఆయిల్ పోసుకున్నాను. ఈ ఆయిల్లో ఉల్లిపాయలు వేసేసుకున్నాను. బాగా ఎర్రగా వేయాలండి. గోంగూర చికెన్ చేసుకోండి, చాలా బాగుంటుంది. ఇలాగే శుభ్రంగా వాష్ చేసి పెట్టుకున్నాను. సో గోంగూర ఇదిగోండి వాటర్లో వేసి పెట్టాను. శుభ్రంగా కడిగి పక్కకు తీసుకోవాలి. 2 టమాటాలు ఇందాక చూపించాను కదా మీకు, ఈ 2 టమాటాలు, ఓకే. ఇదిగోండి అల్లం వెల్లిగడ్డ పేస్ట్ నేను ఇంట్లోనే తయారు చేసుకుంటాను, మీరు కూడా ఇలాగే చేసుకోండి. ఇందాక మసాలా చూపించాను కదండి మీకు, ఇవన్నీ మిక్సీలో వేసుకోవాలండి. చక్కగా మిక్సీలో వేసుకోవాలి. ఉల్లిపాయలు, పచ్చిమిరపకాయలు కూడా వేసేసాను. బాగా ఎర్రగా వేయాలి. చక్కగా ఇలా చేసుకోండి ఫ్రెండ్స్, చాలా బాగుంటుంది. ఇదిగోండి ఎర్రగా వేగిపోయింది. ఇట్లా ఎర్రగా వేగాలి, వేగితేనే మీకు టేస్ట్. ఉల్లిపాయలు ఎర్రగా వేగితేనే టేస్ట్ వస్తుంది. ఇప్పుడు అల్లం వెల్లిగడ్డ పేస్ట్ వేసుకోండి. స్పూన్నర వేసాను నేను, ఒక స్పూన్ వేసి కాస్త వేసానండి. ముందే వేస్తే ఏమవుతుందంటే కింద అడుగున అంటుతుంది, బాగోదు. అందుకని ఇప్పుడు వేసుకోవచ్చు. పసుపు వేసుకోండి ఒక 1/2 స్పూను. పుదీనా వేసేసండి ఫ్రెండ్స్. ఇప్పుడే మంచిగా ఆగాలి. బాగా కలుపుకోండి ఫ్రెండ్స్. కొంచెం మగ్గనిద్దాము, ఒక 10 నిమిషాలు బాగా మగ్గనిద్దాం. ఇదిగోండి
మంచిగా ఆయిల్ అంతా పైకి వచ్చేసింది, మగ్గిపోయింది బాగా. ఇప్పుడే ఉప్పు వేసుకోండి, నేను దొడ్డు ఉప్పు వేస్తున్నాను. మీకు కావాలంటే సాల్ట్ వేసుకోండి. ఇదిగోండి ఫ్రెండ్స్, 2 స్పూన్లు కారం వేస్తున్నాను. ఎందుకంటే మేము కొంచెం కారంగా తింటాం కాబట్టి కొంచెం ఎక్కువనే వేసాను. పచ్చిమిరపకాయలు ఆల్రెడీ వేసాను ఇందులో. సో మీకు కావాల్సినంత టేస్ట్ని బట్టి మీకు ఎంత కారం కావాలో అంత వేసుకోండి. ఉప్పు కారం మీరు ఎంతవరకు తినగలుగుతారో అంత వేసుకోండి. మేము ఎక్కువ తింటాం కాబట్టి కొంచెం ఘాటుగా ఉంటుంది. ఇదిగోండి, గోంగూర కూడా వేసేసుకోండి. మంచిగా కలుపుదాం. చక్కగా కలిపేసుకున్నాను. ఇది మగ్గనిద్దాం కాసేపు. ఇదిగోండి ఫ్రెండ్స్, గోంగూర వేసాను కదా, ఆ వాటర్ అంతా వచ్చేసింది బయటికి. టమాటాలు వేసేసుకోండి. వాటర్ అంతా కొద్దిగా పోయి ఆయిల్ పైకి వచ్చింది కదా, అప్పుడు దాకా మూత పెడదామండి. చక్కగా ఆయిల్ అంతా పైకి వచ్చింది. మనం గసగసాలు, గరం మసాలాలు అవన్నీ పెట్టుకున్నాం కదండి, అది మిక్సీ పట్టుకున్నాను. ఒక 5 మినిట్స్ చక్కగా కలిపేసి ఒక 5 మినిట్స్ ఉంచుదామండి. చూడండి ఎంత మంచిగా అయిపోయింది గ్రేవీ. చాలా బాగుంటుందండి. అన్నంలో వేసుకొని తింటే నాకైతే మంచిగా స్మెల్ వచ్చేస్తుంది, గుమగుమలు ఆడిపోతుంది మొత్తం. మా అబ్బాయి ఇప్పటికే 2-3 సార్లు వచ్చిపోయాడు కిచెన్లో. అయిందా అనుకుంటా. ఇది చక్కగా ఆయిల్ అంతా పైకి వచ్చేసింది. ఇంకా కొత్తిమీర వేసేసుకోండి. అయిపోయిందండి. చూసారు కదండి, చక్కగా మీరు కూడా ఇలాగే చేసుకోండి, బాగుంటుంది, చాలా బాగుంటుంది. సో చూసారు కదండి గోంగూర చికెన్. ఇదిగోండి గోంగూర చికెన్ చూసారు కదా. సో మీరు కూడా అలాగే చేసుకోండి, చాలా బాగుంటుంది. ఎలా ఉందో ఏంటో మీరు కూడా కామెంట్ చేయండి.
సో నేను ఎలా చేశానో మీరు కూడా అలాగే చేసుకోండి. చాలా టేస్టీగా ఉంటుంది, బాగుంటుంది. ఓకేనండి. మీరందరూ చూసి మీరందరూ ఆదరిస్తారని, లైక్లు చేస్తారని అనుకుంటున్నాను. ఓకేనండి, బాయ్.